বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কেন আছন ফ্রেন্ডস? আশা গরি বেগ্গুন ভালা আছন। আলহামদুলিল্লাহ, ভালা আছি। অনরার ভাই এমডি শরীফ আরকানি। ঈদ্দা হাইল্লা ফিন্নি ঈদ আইবো, ঈদর সময় জামাই বউ খুশি আশি মার্কেটিং গরের, বউত কিয়া, হত খুশি লই বই থাকে যে রমজান মাসর রোজা রাখি জামাই বউ দুনোজনে খুশি গরি ঈদর সত বউত কিয়া মার্কেটিং গরের, বউত কিয়া ঈদর দিন বেড়াইতে যাইবো, বউত কিয়া ঈদর দিন গাড়ি লই দূরে দূরে বেড়াইতে যাইবো, পার্কত যাইবো, লালমনি চত যাইবো, দেশে বিদেশে বেড়াইতে যাইবো, বড় বড় হোটেলত যাইবো। এন্ডিল্লা এক্কান খুশির টাইম মুম্মিকা ঈদর দিন ইয়ান। কিন্তু এডে সমস্যা অইয়ে দে, হদুন হদুন ঘরর মাঝে ঈদর মার্কেটিং গরা তো দূরর হতা, জামাই লই বউ ন মাতের, বউ লই জামাই ন মাতের। জামাই রইয়ে এক জাগাত, বউ রইয়ে আর এক জাগাত, জামাইয়ে বউর হবর ন লর, বউয়ে জামাইর হবর ন লর। দুনোজনর ভিতরে এন্ডিল্লা মামলা। আর যদি হবর লদ্দে অইলেও একজনর একজন গালালি, দিতে দিতে গালালি, হইজ্জা, ফজ্জাত, কেরেংহাল, না হনো ঈদর মার্কেটিংর হবর, না ঈদর দিন কেন গরিবো ন গরিবো ইয়ানর পরিকল্পনা, ফুয়াইন্দরে কি দিবো ন দিবো ইয়ানর হনো হবর নাই। এন্ডিল্লা জামাই বউ বউত আছে, আঁই দেখির। অনরা অইন্যগুনে ন দেখিলেও আঁই দেখি কিয়া, আঁই যিনর হাজ গরি, যে যিয়ে হাজ গরে, ইতে হাজ ইনর মর্ম বুঝে। এতল্লা আঁই দেখির যে হদুন হদুন ফ্যামিলির মাঝে এহনো অশান্তি আছে। অশান্তি আর ন রাইক্কন, জামাই বউ গম অই যন গই, ঈদর মৌসুম লইয়েরে দুনোজন গম অই যন গই, আর ঈদর মৌসুম লইয়েরে ঈদর দিন সুন্দর গরি মিলামিশা অই, জামাইয়ে বউত্তু মাফ চাই ফেলাইবা, বউয়ে জামাইত্তু মাফ চাই ফেলাইবা। হ্যাঁ, শরম লাগের আঁই হই ফারি ন। জামাই অক্কলে কেনগরি বউত্তু মাফ চাইবো? হ্যাঁ, অবশ্যই জামাই অক্কলে বউত্তু মাফ চা ফরে, শরীয়তে আছে। আর মাফ চাওয়ান উচিত, কিয়ল্লা হইলে অনে বউয়ে ন জানা ফান বিভিন্ন জাগাত মা ফেম গইজ্জন, শতানি গইজ্জন, নিজর হামানি বাইর মিক্কা হাবাই ফেলাইন, বউ হই ন ফারে, বউত ডইল্লা হসুরি অক্কল গইজ্জন। অনর বউত্তু যদি কাকতালীয় ভাবে হাঁসিয়েরে অইলেও যদি আঁরে মাফ গরি দি, বউত ডইল্লা গইজ্জি, তোর হক মারি গইজ্জি, তোর হক আদায় ন গরি, আঁরে এই ঈদর উপলক্ষে আল্লারে চাইতে আঁরে মাফ গরি দে, আঁইও তোরে আবালাকেরে মাফ গরি দি ফেলাই হইলে, বেড়িয়াইন্দর মন নরম, একেবারে অনরে এ অইতে সে পর্যন্ত যেদিগ্গিন বউর হক মারি গরি ফেলাইয়ন, বেগ্গিন মাফ গরি দি ফেলাইবো ইনশাআল্লাহ। আর যদি হদ্দে অইলে আঁর লই তো ন মাতে, আঁই কেনগরি মাফ খুঁজিয়ুম? জামাইয়ে হদ্দে ইবারে তো কিছু হই ন ফারে, কেড়ে কুত্তর ডইল্লা কাঁই গরি উডে, আঁই ইবাত্তু কেনগরি মাফ খুঁজিয়ুম, ইবার লই মাতি ন ফারি। এন হদ্দে অইলে, তইলে আজিয়া আঁই অনরারে যিবা তাবিজর নকশা এডে দেহাইর চন, এই তাবিজর নকশাওয়া ফলো গরন। আল্লার রহমতে এই তাবিজর নকশাওয়া অনরা যদি আমল গরন দে অইলে, ইনশাআল্লাহ আল্লার রহমতে অনরার জামাই বউর ভিতরে মিল মহব্বত সৃষ্টি অইবো, হজিয়া ফজ্জা দূরে যাইবো গই। ঈদর দিন অনরা জামাইয়ে বউত্তু মাফ চাইবান, বউয়ে জামাইত্তু মাফ চাইবান, ইনশাআল্লাহ। ইয়ান আঁই গ্যারান্টি দি হই ফারির, কারণ এই তাবিজুয়া আঁই যেদুগ্গুন জামাই বউর রিলেটেড চিকিৎসা গইজ্জি, এই প্রত্যেক মানুষরে আঁই তাবিজ ইবা দিয়ি, প্রত্যেক মানুষ তাবিজ ইবা লইয়েরে ভালা রেজাল্ট ফাইয়ে, আলহামদুলিল্লাহ। এতল্লা অনরা এই তাবিজুয়া ফলো গরন, যারাত্তু জামাই বউ হজ্জা ফজ্জাত আছে ঘরর মাঝে, বউয়ে জামাই লই ন মিলের অথবা জামাইয়ে বউ লই ন মিলের, বউর হসুরি আছে অথবা জামাইর হসুরি আছে, দুনোজন একজনল্লা একজনর প্রতি একজনে চাই, একজনর প্রতি একজনত্তু মহব্বত অই যাইবো ইল্লা, যিন বউয়ে ভুল গইজ্জে জামাইয়ে মাফ গরি দে ফান, যিন জামাইয়ে ভুল গইজ্জে বউয়ে মাফ গরি দে ফান। দুনোজনর মনর মাঝে প্রচুর পরিমাণ মহব্বত সৃষ্টি অইবল্লা বুলি এই তাবিজর নকশাওয়া ইউজ গরিত ফারন। কেনগরি ইউজ গরিবান, এডে বাংলার মাঝে পরিষ্কার গরি লেখা আছে। অনরা যারা বাংলা ফরি জানন, অনরা বাংলার মাঝে সুন্দর গরি ফরি লইবান। আর যারা বাংলা ফরি ন জানন, তারারে আঁই এক্কানা গরি আঁর আঞ্চলিক ভাষার মাঝে ফরিয়রে ফুনাই দি। স্বামী স্ত্রীর মধ্যে মিলনের তদবির। স্বামী স্ত্রীর মধ্যে মিল মহব্বত না থাকলে সূরা জুমার তিনবার পাঠ করিয়া প্রতিবারে পানিতে ফুঁক দিয়া ওই পানি উভয়কে পান করাবে। অথবা নিম্ন নকশা কাগজে লেখিয়া কবজ বানাইয়া স্বামী অথবা স্ত্রীর সঙ্গে ব্যবহার করিবে। আল্লাহর রহমতে উভয়ের মধ্যে মিল মহব্বত হইয়া যাইবে ইনশাআল্লাহ। তো এডে অনরা দুইয়ান হাম গরিত ফারন, 1 নম্বর হাম অইলদে অনরা তাবিজ ইউজ গরিত ফারন, 2 নম্বর হাম অইলদে অনরা এডে হদ্দে, অনরা সূরায়ে জুমা, সূরায়ে জুমা যিবা কোরআন শরীফর সূরা আছে, এই স্বামী স্ত্রী মিল মহব্বত নাই দে অইলে, একজনল্লা একজনত্তুন টান নাই, আদর নাই, হজিয়া ফজিয়া তদ্দে অইলে, তইলে অনরা সূরায়ে জুমা ইবা অল্প ফানি লই, এই সূরা জুমা ইবা একবার ফরি একবার একবার ফু দিবা, তিনবার ফরি তিনবার ফু দিবা, বাদে ফানিগিন জামাইয়েও হাইবা, বউয়েও হাইবা। যদি দুনোজনে হদ্দে অইলে ইনশাআল্লাহ আল্লার রহমতে অনরার ভিতর মিল মহব্বত অই যাইবোই। দ্বিতীয় নম্বরর হতা, অনে যদি সূরায়ে জুমা ফরিয়রে দুনোজনে হদ্দে অইলে শরীয়ত সম্বন্ধে হনো গুনাহ ন অইবো, নাজায়েজ ন অইবো। আর যদি অনরা তাবিজ ইবা ব্যবহার গরদ্দে অইলে, ইবা অইলদে জামাইয়ে অথবা বউয়ে যে হনো একজনে তাবিজ কিচ্ছু লেখি, ঘরর ভুতরে জিনলা সিনলা গরি, নাঙ্গারাম লেখা ন ফরিবো, নিয়ত গরি লেখিবা, লেখি জামাইয়ে বান্দিবা নতুবা বউয়ে বান্দিবা। যদি বউয়ে জামাইল্লা গইত্তো চদ্দে অইলে জামাই গম অই যাইবল্লা, তইলে বউয়ে বান্দিবা। আর যদি জামাইয়ে বউল্লা গইত্তো চদ্দে অইলে বউ গম অই যাইবল্লা, তইলে জামাইয়ে বান্দিবা। অবশ্যই জামাইয়ে বান্দেদ্দে অইলে ডেন আতর ডুঁয়াত বান্দিবা, বউয়ে বান্দেদ্দে অইলে বাম আতর ডুঁয়াত বান্দিবা। তাবিজ বান্ধন নাজায়েজ, আঁই হই ফারি, আর শরীয়তে জায়েজ ন দে। এতাল্লা তাবিজ বান্দিবার মনে মনে খিয়াল গরিবা দে, আল্লাহ, আঁই তোর উঅর ভরসা, তাবিজ আঁরে কিছু গরি ন ফারিবো, ইয়ান মাত্র উছিলা। আল্লাহ, তুই আঁরার স্বামী স্ত্রী দুনোজনর সংসারর মাঝে মহব্বত সৃষ্টি গরি দে। এন্ডিল্লা হই আল্লাহর হাঁছে দোয়া গরি তাবিজ বান্দিবা। দুইয়ান আমল দেহাই দি, এই দুনিয়ান আমলত্তুন যে হন এক্কান আমল গরন, অনরার সংসার ফানির মতো অই যাইবোই, আর জীবনর মাঝে হইজ্জা ফজ্জাত ন অইবো, ইনশাআল্লাহ। যদি অনরার হাসলত ঠিক আছে দে অইলে। তো এই আছিল আজিয়ার ভিডিও, ঈদর উপলক্ষে। নেক্সট ভিডিও ফইজ্জন্ত ওয়েট গরন, ভিডিও ভালা লাগে দে অইলে শেয়ার গরি দিবান, আর অনরা উগ্গুয়া উগ্গুয়া লাইক দিবান। অনরাত্তু কিছু জানিতো মনে হদ্দে অইলে নিচর কমেন্ট বক্সত লেখিয়রে কমেন্ট গরিত ফারন, অথবা এডে আঁর হোয়াটসঅ্যাপ নম্বর আছে, হোয়াটসঅ্যাপর মাঝে ভয়েস ফাটাইত ফারন। নেক্সট ভিডিও ফইজ্জন্ত ওয়েট গরন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।